హరే కృష్ణ భక్తులందరికీ ఈరోజు ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 డేస్ గీతా క్లాస్లో 17th డే 17వ అధ్యాయము శ్రద్ధాత్రేయ విభాగాలు. అంటే యోగం పేరేమిటి, ఒక్కొక్క అధ్యాయానికి ఒక్కొక్క యోగము అనుకున్నాము. శ్రద్ధాత్రేయ విభాగ యోగము అని ఈ అధ్యాయానికి పేరు. సో నిన్న దేవ అసుర గుణాలు చూసాము. దైవీ గుణాలు ఏమిటి, అసురీ గుణాలు ఏమిటని. ఈరోజు శ్రద్ధ అంటే ఇంకా దానము, తపస్సు ఇవన్నీ కూడా ఏ విధంగా చేయాలి, ఒక్కొక్క గుణంలో ఉన్నవాళ్ళు ఏ రకంగా చేస్తారు, ఇవన్నీ వాళ్ళ శ్రద్ధ ఎలా ఉంటుంది, దానం ఎలా ఉంటుంది, తపస్సు ఎలా ఉంటుంది అనే విషయాలు చూస్తాం ఈరోజు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామినితి నామినే. నమస్తే సారస్వతే దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశతారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ భక్తులందరికీ శ్రద్ధాత్రేయ విభాగ యోగము. మొట్టమొదటిగా అర్జున ఉవాచ ఏ శాస్త్రవిధిముత్సృజ్య యజంతే శ్రద్ధయాన్వితా తేషాం నిష్ఠా తు కా కృష్ణ సత్వమాహో రజస్తమః. సో అర్జునుడు ప్రశ్నించాడు, ఏమని? కృష్ణ, శాస్త్ర నియమాలను పాటించక తమ మానసిక కల్పనలను అనుసరించి, అంటే వాళ్ళ మనస్సు ఏది చెప్తే అది ఇష్టం వచ్చినట్లు అని పూజలను ఒనర్చు వారు స్థితి ఏమిటి? వారు సత్వగుణంలో వాళ్ళ, రజోగుణంలో వాళ్ళ, లేదంటే తమో గుణంలో వాళ్ళ అని చెప్పి అర్జునుడు అడుగుతున్నాడు అన్నమాట. శాస్త్ర నియమాలు పాటించకుండా వాళ్ళకు తోచిన విధంగా చేసేవారు ఏ గుణంలో ఉంటారు, వాళ్ళు ఎటువంటి గుణం కలిగిన వాళ్ళు అంటే భగవంతుడి సమాధానం. శ్రీ భగవానువాచ త్రివిధా భవతి శ్రద్ధ దేహినాం సా స్వభావజ సాత్వికీ రాజసీ చైవ తామసీ చేతి తాం శృణు. శ్రీకృష్ణ భగవానుడు పలికారు, ఏమని? దేహదారి పొందిన త్రిగుణాలను అనుసరించి శ్రద్ధ సాత్వికమా, రాజసికమా, లేదంటే తామసికమా అని 3 రకాలుగా ఉన్నది. ఈ విషయాన్ని ఇప్పుడు నువ్వు విను. సో త్రివిధా భవతి శ్రద్ధ. సో 3 రకాలుగా ఉన్నది శ్రద్ధ. దేహినాం సా స్వభావజ, వాళ్ళ యొక్క ఈ దేహదారి యొక్క స్వభావాన్ని బట్టి. సాత్వికి రాజసి చైవ తామసి, సాత్వికం, రాజసం మరియు తామసం ఈ రకంగా ఉంటుంది. చేతితాం శృణు, నేను ఈ విషయాలన్నీ కూడా ఇప్పుడు నువ్వు విను అని చెప్తున్నారు. సో మన జీవిత విధానానికి సంబంధించి ఒక 7 విషయాలు, ముఖ్య విషయాలు ఉన్నాయన్నమాట. మన జీవన శైలి అంటే జీవన విధానం, అంటే మనం లైఫ్ ఎలా లీడ్ చేయాలి అనే విషయం మనం తెలుసుకోవాలి అంటే ముఖ్య విషయాలు కొన్ని ఉన్నాయి. ఈ జీవన విధానం ఎలా ఉండాలి, జీవితాన్ని ఏ రకంగా సాగించాలి, ఏ రకంగా మనము ప్రవర్తించాలి అనే విషయాలు అనేటటువంటి మార్గం తెలియాలి. అంటే
మనం ఈ 7 విషయాలు కూడా అర్థం చేసుకోవాలి. ఏమిటవి అంటే మొట్టమొదటిది శ్రద్ధ. శ్రద్ధ ఎలా ఉంటుంది? రెండవది శ్రద్ధ అంటే మనం మనం చేసేటటువంటి పనులు ఏ రకంగా చేస్తాము, పూజలు అవ్వనివ్వండి, అవన్నీ ఏదైనా సరే అసలు శ్రద్ధ అనేది ఉండాలి. ఆ శ్రద్ధ ఏమిటి అన్నది. 2 ఆహారం ఎలా తీసుకోవాలి, ఏ రకమైన ఆహారం తీసుకుంటాము. 3 యజ్ఞం ఎలా చేస్తాము, ఏ పద్ధతిలో చెయ్యాలి. మళ్ళీ ఇక్కడ యజ్ఞము అంటే ఏమిటి ఎన్నోసార్లు చెప్పుకున్నాము. యజ్ఞము అంటే అందరికీ తెలుసు, కూర్చుని అగ్ని ముందు ఆ సమిధలు వేస్తూ అగ్నిలో పూజలు చేస్తూ చేస్తాము, అది భగవంతుడికి అర్పిస్తామని, అది యజ్ఞము. కానీ లోతైన అర్థం ఏమిటో కూడా చాలాసార్లు డిస్కస్ చేశాము. ఎవరైనా చెప్పగలరా? హ్యాండ్ రేస్ చేయండి. యజ్ఞము అన్న మాటకు మనం ఏం చెప్పుకున్నాం? మామూలుగా యజ్ఞం అంటే అగ్ని ముందు కూర్చుని ఆ సమిధలు వేస్తూ చేస్తాం. కానీ ఆ లోతైన అర్థం ఏమిటి అనేది క్లాస్లో మనం చాలాసార్లు చెప్పుకున్నాము. ఎవరైనా చెప్పగలిగిన వాళ్ళు ఉంటే ఒక్కసారి హ్యాండ్ రైజ్ చేస్తారా? సాయి కుమార్ గారు చెప్పండి. హరే కృష్ణ. మాతాజీ అంటే హలో చెప్పండి ప్రభుజీ, వినపడుతుంది, చెప్పండి. అంటే కర్మ ఫలితాన్ని త్యాగం చేయమని. త్యాగం చేయాలి, వెరీ గుడ్. అది నిష్కామ కర్మ, అదే బుద్ధియోగం అని కూడా అంటాము. వెరీ గుడ్. అది పని ఏది చేసినా కూడా ప్రతిఫలాపేక్ష లేకుండా త్యాగం చేయాలి. వెరీ గుడ్. అయితే యజ్ఞము అనే పేరు ఇంకొక రీజన్కి కూడా, మెయిన్ రీజన్కి వచ్చింది. ఏమిటది? ఏ కర్మ అయినా సరే మనము భగవదర్పితం, మనం త్యాగం ఎవరికి చేస్తాము? భగవంతుడికి చేస్తాం. అవునా? కృష్ణార్పణం అనుకుని చేస్తాం. సో ఏ పని చేసినా మదర్పితం. నువ్వు యజ్ఞం చేసినా, తపస్సు చేసినా, దానం చేసినా, ఆఖరికి నువ్వు భోజనం చేసిన ఏదైనా తిన్నా, నువ్వు ఏ పని చేసినా నా కోసం చేస్తున్నాను అనుకుని చెయ్యి అని చెప్పి మనం ఒక శ్లోకం చూసాము. సో అది అలా చేస్తే భగవదర్పితం చేసి మనం ప్రతిఫలాన్ని ఆశించకుండా భగవంతుడి కోసం అర్పిస్తున్నాను అనుకుని చేస్తే అది యజ్ఞంతో సమానం, ఏ పనైనా సరే. అది దాని లోతైన అర్థం. వెరీ గుడ్. హరే కృష్ణ. థ్యాంక్ యూ, ధన్యవాదాలు. హరే కృష్ణ. సో అది అక్కడ యజ్ఞము అన్న మాటకు లోతైనటువంటి అర్థం అన్నమాట. యజ్ఞము అంటే మనం అగ్ని ముందు కూర్చుని సమిధలు వేస్తూ అదంతా భగవదర్పితం అని అంటే ఏదైతే అగ్నిలో వేస్తామో అదంతా భగవంతుడికి స్వాహ స్వాహ అంటూ వేస్తూ ఉంటాం, అంటే భగవంతుడికి అర్పిస్తున్నాము అని. అలా అన్నీ అర్పిస్తూ మనం వేసేయన్ని ఆయనకి అర్పిస్తూ చేస్తూ ఉంటాం యజ్ఞంలో. అదేవిధంగా మనం ఏ పని చేసినా కూడా అది భగవంతుడి కోసమే చేస్తున్నానని ఆ పనిని ఆయనకి అర్పించటం, ఆ ప్రతిఫలం నాకు కాదు, అది భగవంతుడికి ఆయనకి అర్పిస్తున్నాను అనుకుని చేస్తే అది యజ్ఞంతోనే సమానం. యజ్ఞంలో ఏ రకంగా అయితే అవన్నీ స్వాహ స్వాహ అంటూ వేస్తామో అదే రకంగా మనం పనిని కూడా మనం భగవంతుడికి అర్పిస్తూ చేస్తున్నాము. అప్పుడు అది యజ్ఞంతో సమానం అవుతుంది. ఏ పని చేసినా నా కోసం చేస్తున్నాను అనుకుని చెయ్యి అన్న శ్లోకం కూడా చూశాను మనం. సో అది అక్కడ యజ్ఞము ఎలా చేయాలి అనే విషయం తెలియాలి, ఈ రకంగా చేయాలి అన్నది అక్కడ పాయింట్. 4వది మన స్వభావం ఎలాంటిది అన్నది. 5వది వాక్కు, ఏ రకంగా మాట్లాడతాము అనేది. అంటే మనం జీవించాలి కరెక్ట్ అయిన పద్ధతిలో అనుకుంటే ఈ అన్ని విషయాలు కూడా మనం తెలుసుకోవాల్సిన అవసరం ఉంది. వీటన్నిటినీ మనం ఎలా చేయాలి, ఎలా శ్రద్ధ అనేది ఏ రకంగా ఉండాలి, ఆహారం ఎలా ఉండాలి, యజ్ఞం ఎలా చేయాలి, ఏ పనైనా యజ్ఞంలాగా ఎలా చేయాలి, మన స్వభావాన్ని ఏ రకంగా మనం మలుచుకోవాలి, మన వాక్కు ఏ రకంగా మాట్లాడాలి, మనస్సును ఎలా నియంత్రించుకోవాలి, దానం అనేది కూడా చేయటానికి కూడా కొన్ని పద్ధతులు ఉన్నాయి, అది ఎలా చేయాలి. సో ఈ విషయాలన్నీ కూడా మన జీవన విధానాన్ని కరెక్ట్గా మనం మలుచుకోవాలి అంటే ఈ విషయాలన్నీ కూడా తెలుసుకోవటం ముఖ్యం అన్నమాట, ఏది ఎలా ఉండాలి అనేది. ఇక్కడ అంటే రాక్షస గుణాలు ఉన్నవాళ్ళు, అంటే ఈ సత్వరజస్తమో గుణాలు, ఇక్కడ ఎవరిని చూస్తున్నాం? ముగ్గురిని చూస్తున్నాం. రావణుడు, ఇక్కడెవరు? విభీషణుడు. శ్రీరాముడి రక్ష కోసం వచ్చాడు, శరణు వేడుతున్నాడు శ్రీరామచంద్రుడిని. తర్వాత ఇక్కడ
కుంభకర్ణుడు వాళ్ళ యొక్క ఇంకొక సోదరుడు. సో అందరికంటే పెద్దవాడు రావణుడు. ఆయన రజోగుణంలో ఉన్నాడు. అన్నీ నేనే అనేటటువంటి ఒక అహంకారము, ఆ కంట్రోలు, ఆ తర్వాత అవన్నీ కూడా ఉన్నాయి. ఆయన రజోగుణంలో ఉన్నాడు. రెండవ ఆయన అయినటువంటి కుంభకర్ణుడు ఆయన తమో గుణం, ఎప్పుడు కూడా నిద్రపోతూ ఉంటాడు కాబట్టి తమో గుణంలో ఉన్నాడు. మూడవ వాడైన విభీషణుడు సత్వగుణంలో ఉన్నాడు. భగవంతుణ్ణి శరణు వేడి ఆయన సరి అయిన మార్గంలో ఉన్నాడు, సత్వగుణంలో. సో ఒకే ముగ్గురు సోదరులు, ముగ్గురికి కూడా మూడు వివిధ వేరువేరు గుణాలు ఉన్నాయన్నమాట. రజోగుణము, సత్వగుణము, తమో గుణము. ముగ్గురు అన్నదమ్ములకి ముగ్గురు వేరువేరు గుణాలు ఉన్నాయి. యజంతే సాత్వికా దేవాన్ యక్షరక్షాంసి రాజసా ప్రేతాన్ భూతగణాంశ్చాన్యే యజంతే తామసా జనా. సో ఈ సత్వగుణంలో ఉండే వాళ్ళంతా కూడా దేవతలను పూజిస్తారు. రజోగుణంలో ఉండే వాళ్ళంతా ఎలాంటి యక్షరాక్షసుల్ని పూజిస్తారు. అంటే ఇదివరకు మనం అంటే ఎవరు పవర్లో ఉంటే వాళ్ళను, కంటికి కనిపించే వాళ్ళల్లో ఎవరు పవర్లో ఉంటే వాళ్ళను పూజిస్తారు. సో యక్షరాక్షసులను పూజిస్తూ ఉంటారు. తమో గుణంలో ఉండేవారు భూత ప్రేతాలను పూజిస్తారు. కొంతమంది అలా భూత ప్రేతాలను పూజించే వాళ్ళని కూడా చూస్తాము. సో తమో గుణంలో ఉన్నారు వాళ్ళు అని. సో సత్వగుణంలో ఉన్నవారు దేవతలను, రజోగుణంలో ఉన్నవాళ్ళు యక్షరాక్షసులను, తమో గుణంలో ఉండేవారు భూత ప్రేతాలను పూజిస్తారు అని ఇక్కడ మనకు చూపిస్తున్నారు. సత్వగుణం వాళ్ళు దేవతలు, రజోగుణం వాళ్ళు యక్షరాక్షసులు, తమో గుణంలో ఉండేవాళ్ళు భూత ప్రేతాలు అని చెప్పి. సో సత్వం విశుద్ధం వసుదేవ శబ్దితం అంటే సత్వగుణంలో ఉంటే మనం మెల్లగా ఆ విశుద్ధ తత్వంలోకి వెళ్ళి వసుదేవ శబ్దితం అని చెప్పి భగవంతుణ్ణి మనము చూస్తాము అని చెప్పి శుద్ధ సత్వంలో ఉంటే. ఇంకపోతే మనము యు ఆర్ వాట్ యు ఈట్ అంటే మనం ఏది తింటే ఆహారము మన యొక్క స్వభావానికి కూడా దాని యొక్క ఎఫెక్ట్ ఉంటుంది. చాలామంది మనకు ఏమనుకుంటాము, భోజనం చేస్తే దాని యొక్క ఎఫెక్ట్ మన బాడీకి వస్తుంది, బలం వస్తుంది అనుకుంటాం. నిజమే. అయితే మోర్ దెన్ దట్ మనం గమనించిన విషయం ఏమిటి అంటే మనం తినే ఆహారాన్ని బట్టి మన స్వభావం కూడా మారుతూ ఉంటుంది. ఆయుస్సత్వ బలారోగ్య సుఖ ప్రీతి వివర్ధన రస్య స్నిగ్ధ స్థిర హృదయ ఆహార సాత్విక ప్రియ. సో సత్వగుణంలో ఉన్నవారు వాళ్ళకు ప్రియమైన ఆహారాలు ఎలా ఉంటాయి అంటే అవి ఆయుష్ని పెంచేవిగా ఉంటాయి. అలాంటి ఫుడ్, సాత్విక ఆహారం ఆయుష్ని పెంచుతుంది. ఇంకేమిటి, బుద్ధి బలాన్ని పెంచుతుంది, ఆరోగ్యాన్ని ఇస్తుంది, ఆనందాన్ని ఇస్తుంది, సంతృప్తిని కూడా కలుగజేస్తాయి. ఇంకా ఏమిటి, రసవంతమైనవి అంటే అవి మంచి పుష్టికరమైనవి, ఆరోగ్యకరమైనవి. ఇంకా అంతేకాకుండా హృదయానికి కూడా ఆహ్లాదకరంగా ఉంటాయి. రసవంతమైనవి, స్నిగ్ధ పుష్టికరమైనది, స్థిర ఆరోగ్యకరం, హృదయ అంటే హృదయానికి సంతోషాన్ని కలిగించే ఈ ఆహారం సాత్వికులకు ప్రియమైనది, ఇటువంటి ఆహారము అని చెప్పి చెప్తున్నారు. సో ఆయువు ఇస్తుంది, సత్వ బలారోగ్య, సత్వగుణంలో సాత్విక ఆహారం బలాన్ని, ఆరోగ్యాన్ని, సుఖాన్ని, ప్రీతిని పెంచుతుంది. ఆ తర్వాత రసవంతము, పుష్టికరము, తర్వాత హృదయానికి సంతోషాన్ని కలిగించేటటువంటి ఈ ఆహారము సాత్విక ఆహారము. ఇక్కడ ఏంటి, పండ్లు, పాలు, పెరుగు ఇవన్నీ కూడా ఫ్రెష్ ఫ్రూట్స్ ఇటువంటివన్నీ కూడా చూపిస్తున్నారు. ఇంకా కూడా కాయగూరలు, మరి తర్వాత ధాన్యాలు, ఇవన్నీ పండ్లు, పాలు, పెరుగు, కాయగూరలు, ధాన్యాలు ఇవన్నీ కూడా సాత్విక ఆహారం కింద వస్తాయి.
కట్వం లలవణాత్యుష్ణా తీక్ష్ణరూక్షా విదాహినః ఆహార రాజసస్యేష్ట దుఃఖశోకామయప్రదాః. ఇకపోతే రాజసిక ఫుడ్ ఎలా ఉంటుంది అంటే కట్వంల లవణాత్యుష్ణ అంటే చేదుగాను, తర్వాత పుల్లగాను, ఉప్పగాను, తర్వాత ఉష్ణ వేడిగాను, తీక్ష్ణ మంచి పదునుగా అంటే స్ట్రాంగ్ అయిన ఫుడ్ అనమాట. అలాగూ రూక్ష విదాహిన అంటే బాగా ఫ్రైడ్ ఫుడ్స్ ఇలాంటివి. ఇలాంటి ఆహారం రాజసస్యేష్ట రాజస గుణం ఉన్న వాళ్లకు ఇష్టమైనవి. వాళ్ళు ఇది తింటే ఏమవుతుంది, దుఃఖశోకామయప్రద దుఃఖము శోకము పెరుగుతాయి అని చెప్తున్నారు. అంటే దుఃఖం అంటే ఎందుకు అంటే దానివల్ల ఆరోగ్యం అంత మంచిది కాదు. ఇటువంటి ఆహారాలు ఆరోగ్యానికి కొంచెం హానికరం కాబట్టి దుఃఖము, ఆ తర్వాత ఈ ఆహారాలన్నీ కూడా దుఃఖము శోకాన్ని మనకు ఇస్తాయి. వాటి యొక్క ఎఫెక్ట్ ఎలా ఉంటుందన్నమాట అంటే ఈ మరి ఉప్పగా కానీ, చేదుగా, పుల్లగా, వేడిగా, అతి వేడిగాను, మంచి స్ట్రాంగ్ టూ మచ్ స్ట్రాంగ్ ఫుడ్ కానీ ఇలాంటిది పంజెంట్ అని అర్థం. తీక్ష్ణ రూక్ష అనేది, తర్వాత ఇలా ఫ్రైడ్ ఫుడ్స్ ఇవన్నీ కూడా ఇక్కడ ఒక విపరీతమైనటువంటి స్ట్రాంగ్ కారం అంటున్నారు. అందుకని ఈ చిల్లీస్, పచ్చిమిరపకాయలు ఇవి చూపిస్తున్నారు. సో ఇటువంటి ఆహారం రాజసిక ఆహారం అంటారు. ఈ రాజసిక ఆహారం వల్ల దుఃఖశోకామయప్రద దుఃఖము శోకము పెరుగుతాయి అని చెప్తున్నారు. ఆరోగ్యానికి కూడా అది మంచిది కాదు. యాతయామం గతారసం పూతి పర్యుషితం చయత్ ఉచ్ఛిష్టం అపి చామేత్యం భోజనం తామస ప్రియం. ఇకపోతే తామస గుణం ఉన్న వాళ్ళకు ప్రియ భోజనం ఏది అంటే తినటానికి యాతయామం గతారసం పూతి పర్యుషితం చయత్. సో ఈ భోజనం చేయటానికి ముందు 3 గంటల ముందు తయారు చేసిన అటువంటి ఆహారం, రుచి లేనటువంటి పాడైపోయిన వాసన వచ్చిన ఇతరులు తినగా మిగిలిన అంటరాని వస్తువులతో కూడిన ఆహారం తామస గుణాలు ఉన్న వాళ్లకు ప్రియమైనది. అంటే మరీ అంటే నిన్న చేసింది ఈరోజు ప్రొద్దున చేసి అంటే కొంచెం ఫ్రెష్గా లేనిది తినటం అని ఒక అర్థము. తర్వాత కుళ్ళిన వాసన అంటే ఒక రకంగా అది సరే, అది అర్థమవుతూనే ఉంది. ఇంకొక అర్థం ఏమిటి అంటే ఇప్పుడు ఉదాహరణకి చీజ్ చూస్తాం. చీజ్ అంటే ఏమిటి, ఆ పాలనే అదొక రకంగా మనం ప్రాసెస్ చేసి తర్వాత దాన్ని ఆ ప్రాసెస్ చేసి అలా ఉంచటం, అది ఫ్రెష్ మిల్క్ కాదు కదా. సో అవన్నీ కూడా అంత మంచిది కాదు, తామస దాని కిందే వస్తాయన్నమాట. సో ఇలాంటి ఆహారాలన్నీ కూడా. ఇకపోతే అదే కాకుండా ఇంకా తామసంలో ఉండేవాళ్ళు ఇటువంటివన్నీ కూడా చెడు ఆహారాలు తింటూ ఉంటారు. అది మంచిది కాదు అని చెప్తున్నారు. సాత్విక ఆహారం ఈ కాయగూరలు, పళ్ళు, పాలు, పెరుగు వరకు అదంతా కూడా సాత్విక ఆహారం అని చెప్పి మనం ఇక్కడ చూస్తున్నాం. ఇంకపోతే ఇలాంటి ఆహారాలు మనం యు ఆర్ వాట్ యు ఈట్ అంటే మనం తిన్న దానిని బట్టి మనం ఉంటాము. సరే, మనం ఇలా ఫ్యాటీ ఫుడ్స్ తినకుండా నార్మల్గా తింటే ఇలా బాడీ కూడా మనకి పెరగకుండా సరి అయిన వెయిట్లో ఉంటాము. అతిగా ఇవన్నీ కూడా తింటే మనం ఇప్పుడు చెప్పుకున్నటువంటి సాత్విక ఆహారం కాకుండా మిగిలినవన్నీ తిన్నామనుకోండి, మరి మనకు వెయిట్ పెరగటం జరుగుతుంది, హెల్త్ ప్రాబ్లమ్స్ వస్తాయి, ఇవన్నీ కూడా ఉంటాయి. కాబట్టి నువ్వు తిన్న దానిని బట్టి నువ్వు ఉంటావు. నీ శరీరమే కాదు, మనస్సుకు కూడా, నీ స్వభావం కూడా ఎఫెక్ట్ అవుతుంది నువ్వు తినే ఫుడ్ని బట్టి. సాత్విక ఆహారం తింటే సాత్విక గుణాలే వస్తాయి, రాజసికంగా తింటే మరి ఆ రజోగుణాలు వస్తాయి, అలాగే తామసికంగా తింటే తమో గుణాలు వస్తాయి. సో సాత్విక ఆహారం అంటే ఏమిటి అంటే ఇది చూసాం కదా ఇప్పుడు, పాలు, పెరుగు, పళ్ళు, కూరగాయలు ఇవి. రాజసిక ఆహారం అంటే మనకి ఇక్కడ ఎగ్జాంపుల్స్ బాగా కారంగాను, ఘాటుగాను, తర్వాత ఇలా ఫ్రై చేసిన ఫుడ్, కాఫీ, తర్వాత అంటే ఎక్కువగా తీసుకోవటం, ఈ స్వీట్స్ ఇలాంటివి అన్నీ కొంచెం మంచి స్ట్రాంగ్గాను, బాగా రిచ్గాను ఎక్కువగా తీసుకునేవి. స్పైసీ ఫుడ్స్, ఫ్రైడ్ ఫుడ్స్ ఇవన్నీ
రాజసిక ఆహారం కింద వస్తాయి. తర్వాత తామసిక ఆహారం అంటే ఇక ఈ చీజ్లు తినకూడనివి, తాగకూడనివి, ఇవన్నీ ఐస్ క్రీమ్ చూపిస్తున్నారు 3 స్కూప్స్, ఒకటి తింటాము, మరి 3 అంటే ఎక్కువగా తింటమే కదా. తర్వాత ఈ పిజ్జా, ఈ చీజ్ గురించి చెప్పుకున్నాము. అలాగే డ్రింక్స్, తాగకూడనివి, మరి తినకూడనివి, ఇవన్నీ కూడా తామసిక ఆహారం కింద వస్తాయి. సో సాత్విక ఆహారం ఎలాంటిది అంటే మనకు హార్మనీ సత్వగుణం లో ఉండేటట్లు చేస్తాయి. అంటే ఏమిటి, మనం బ్యాలెన్స్డ్గా, అంటే ఎప్పుడు కొంచెం సమత్వం నేర్చుకుంటాం అనమాట అన్ని విషయాల్లో. టూ మచ్గా ఆవేశపడిపోకుండా, టూ మచ్గా కోపం తెచ్చుకోకుండా, టూ మచ్గా వరి అయిపోకుండా, అంటే ఏదైనా అలాగే టూ మచ్గా దుఃఖించకుండాను, టూ మచ్గా ఏదైనా అన్నీ కూడా సమత్వం, ద్వంద్వాలలో సమత్వం, బ్యాలెన్స్ నేర్చుకుంటాం. హార్మనీ, అందరితో మంచిగా ఉండటము, పాజిటివ్గా ఉండటం, శాంతిగా ఉండటం, ఏదైనా ఒక క్లియర్ విజన్, ఏది చేసినా మనకి విషయం మీద ఒక క్లారిటీ అనేది ఉంటుంది సత్వగుణంలో ఉంటే. అదే రజోగుణంలో ఉంటే ఎప్పుడు ఏదో ఒకటి చెయ్యాలి అనేటటువంటి ఒక ఆరాటం అన్నమాట. ఆ తర్వాత ఇక యాక్టివిటీ, అంటే సత్వగుణంలో ఉన్న వాళ్ళు పని చేయరని కాదు, చేస్తారు, కానీ ఆ పీస్తో, ఆ బ్యాలెన్స్తో వాళ్ళు ఉంటారు. రజోగుణంలో ఉన్న వాళ్ళు ఆందోళనతో ఎప్పుడు కలవరపాటుతో ఉంటారు, ఆ యాక్టివిటీతో, టూ మచ్ ఎనర్జీ, ఏదో ఒకటి చెయ్యాలి అని. ఆ తర్వాత ఒకలాంటి ఎక్సైట్మెంటు, ప్యాషన్, విపరీతమైనటువంటి కోరిక రజోగుణం వాళ్ళకి. దాంతో ఎప్పుడు కూడా ఆందోళన, కలవరపాటు, మనశ్శాంతి లేకుండా ఉండటం. తమో గుణంలో ఉన్న వాళ్ళు ఇనర్షియా, అంటే అసలు ఏ పని చేయకుండా ఉంటారు, ఇన్యాక్టివ్, నెగిటివ్గా ఉంటారు ఎప్పుడు. తర్వాత డల్నెస్, ఇవన్నీ కూడా తమో గుణం యొక్క లక్షణాలు అని చెప్పి ఇక్కడ మనం మళ్ళీ ఒకసారి ఆ లక్షణాలన్నిటికీ కూడా మనం తినే ఆహారం కారణం, దోహదపడుతుంది. సో సాత్వికంగా తింటే సత్వగుణ లక్షణాలు పెంచుకోవచ్చు, రాజసికంగా తింటే రజోగుణ లక్షణాలు, తామసికంగా ఉంటే తమోగుణ లక్షణాలు పెరుగుతాయి. అఫలాకాంక్షిభిర్యజ్ఞో విధిదృష్టోయ యుజ్యతే యష్టవ్యమేవేతి మనః సమాధాయాస సాత్వికః. ఇకపోతే ఇక్కడ ఏం చెప్తున్నారు, ఏ రకంగా మనం యజ్ఞం చెయ్యాలి, ఇప్పటి వరకు ఆహారం ఏ రకంగా తీసుకోవాలి, తీసుకున్న దానిని బట్టి ఏం జరుగుతుంది, మనం తీసుకునే ఆహారాన్ని బట్టి అన్నది చూసాం. ఇప్పుడు యజ్ఞం అనేది ఏ రకంగా చెయ్యాలి, ఒక్కొక్క గుణంలో ఉన్న వాళ్ళు ఏ రకంగా యజ్ఞం చేస్తారు, సత్వగుణం వాళ్ళు ఎలా చేస్తారు, రజోగుణం వాళ్ళు ఎలా చేస్తారు, తమో గుణం వాళ్ళు యజ్ఞం ఎలా చేస్తారు అనే విషయం చెప్తున్నారు. సో మొట్టమొదటిగా సాత్విక గుణం వాళ్ళు ఎలా యజ్ఞం చేస్తారు. సో అఫలాకాంక్షిభిర్యజ్ఞం, అసలు ఫస్ట్ పాయింట్ అది. అంటే ప్రతిఫలాన్ని కోరుకోకుండా యజ్ఞో విధిదృష్టోయ యుజ్యతే. ఆ రకంగా ఇది విధిదృష్టో అంటే బాధ్యత అనే దృష్టితో వాళ్ళు యజ్ఞం చేస్తారు. ప్రతిఫలాన్ని కోరుకోకుండా, ఇది నా బాధ్యత కాబట్టి పని చేస్తున్నాను, అది ఇచ్చే ప్రతిఫలం కోసం కాదు అనే ఉద్దేశ్యంతో యజ్ఞం చేస్తారు. యష్టవ్యమేవేతి మనః. తర్వాత సమాధాయాస, అంటే మనస్సులో దృఢ సంకల్పంతో ఇలా చేసేటటువంటి సమాధాయాస సాత్విక. ఇలాంటి యజ్ఞము సత్వగుణంలో చేసేటటువంటి యజ్ఞం. సో ముఖ్యమైన పాయింట్ ఏమిటి, శాస్త్ర గ్రంథ ఆదేశాల ప్రకారం విధిగా వాళ్ళు బాధ్యతగా ప్రతిఫలం కోరుకోకుండా మనస్సులో దృఢ సంకల్పంతో చేసే యజ్ఞం సత్వగుణంతో చేసే యజ్ఞము. సో మనం ఇంకొకటి ఏం చెప్పుకున్నాము, కలియుగ యజ్ఞం ఏది అంటే నామ సంకీర్తనే కలియుగంలో యజ్ఞము అని కూడా చెప్పుకున్నాం. సో మన ధర్మం, కలియుగ ధర్మం ఏమిటి, సంకీర్తన యజ్ఞం అంటే భగవంతుడి నామాన్ని మనం పలకటం, కీర్తనల ద్వారా కానీ జపం ద్వారా కానీ భగవన్నామాన్ని స్మరించటం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. అది సంకీర్తన యజ్ఞం అన్నమాట. అభిసంధాయతు ఫలం దంబార్థం అపి చైవయత్ ఇజ్యతే భరతశ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. సో అభిసంధాయతు ఫలం, సో ప్రతిఫలాపేక్షతో
కరెక్ట్గా ఆపోజిట్ అనమాట సత్వగుణానికి. సత్వగుణం వాళ్ళు ప్రతిఫలం వద్దు, నాకు కాదు, భగవంతుడికి అని ఆశించకుండా ప్రతిఫలాన్ని నా బాధ్యత కాబట్టి చేస్తున్నాను అంటూ చేస్తారు యజ్ఞం. అంటే ఏ పని అయినా అనేది మనం ఇక్కడ యజ్ఞం అన్నప్పుడల్లా అది గుర్తుంచుకోవాలి. మనం మామూలుగా అగ్ని ముందు చేసే యజ్ఞమే కాదు, యజ్ఞం అంటే పని, ఏ పని అయినా అలా మనం హోల్ హార్టెడ్గా త్రికరణ శుద్ధిగా భగవంతుడికి అర్పించి సరి అయిన మార్గంలో నా బాధ్యత అనుకుని చేస్తే అది యజ్ఞంతోనే సమానం. ఆ తర్వాత మన కలియుగ యజ్ఞం ఏమిటి అంటే అగ్ని ముందు చేసే యజ్ఞం కంటే కూడా భగవన్నామ స్మరణ సంకీర్తన యజ్ఞమే మన కలియుగానికి ప్రధానమైనటువంటి యజ్ఞము. ఆ రెండు విషయాలు మనం అక్కడ చూసాము. ఇప్పుడు రాజసంలో అభిసంధాయతు ఫలం, కరెక్ట్ ఆపోజిట్, ప్రతిఫలం కోసమే చేస్తారు. దంభార్థం అంటే గొప్ప కోసం, అహంకారం కోసం అన్నమాట, నేనే చేస్తున్నాను అనేటటువంటి ఒక గొప్ప కోసం. దంభార్థం అపి చైవయత్ అంటే ఆ దానికోసం చేస్తూ ఉంటారు. ఇజ్జతే భరత శ్రేష్ఠ తం యజ్ఞం విద్ధి రాజసం. సో ఇది రజోగుణ యజ్ఞం యొక్క లక్షణం అని చెప్పి భరత శ్రేష్ఠ అంటూ అర్జునుని సంబోధిస్తూ చెప్తున్నారు. సో ప్రతిఫలాపేక్షతో గర్వంతో అహంకారంతో చేయబడేటటువంటి యజ్ఞం రజోగుణ యజ్ఞం యొక్క స్వభావము అని చెప్పి తెలుసుకో అని చెప్తున్నారు. సో ఇక్కడ చిత్రంలో ఏం చూపిస్తున్నారు, పెద్ద అంటే ఎన్నో డబ్బులతో వీళ్ళు వెళ్ళటము అంటే ఆ గర్వం అనమాట. కొన్ని కాయిన్స్ పడేస్తున్నారు వాళ్ళ డబ్బాలు, అంటే ఆ ఇచ్చే తీరులో కూడా ఒక అవతల వాళ్ళ పట్ల మర్యాద లేదు, కొంచెం గర్వము చూపిస్తున్నారు అనేది దానికి ఎగ్జాంపుల్గా చిత్రాన్ని అలా చూపించారు. నెక్స్ట్ ఇకపోతే తామస గుణంలో ఎలా ఉంటుంది యజ్ఞం. విధిహీనం అసృష్టాన్నం మంత్రహీనం అదక్షిణం శ్రద్ధావిరహితం యజ్ఞం తామసం పరిచక్షతే. సో విధిహీనం అసృష్టాన్నం అంటే శాస్త్ర నిర్దేశాల పట్ల అసలు గౌరవం అనేది లేదు. విధి అక్కడ ఏ రకంగా చేయాలి అనే పద్ధతి లేకుండా చేయటం అనమాట విధిహీనం. అసృష్టాన్నం ఆ తర్వాత ప్రసాదం అనేది కూడా లేకుండా, మంత్రహీనం ఒక మంత్రం అనేది లేదు. అంటే మామూలుగా మనం అగ్నిలో వేసేటప్పుడు మంత్రాలు చెప్తాం, జపం చేసేటప్పుడు మన సంకీర్తన మన నామస్మరణ మంత్రం చెప్తాము. ఆ తర్వాత ఏ పని చేసినా కూడా దానికి ఒక పద్ధతి అనేది ఉంటుంది. సో మంత్రం అనేది ఉండదు. అదక్షిణం, దక్షిణ ఉండదు. అంటే పని చేయించిన వాళ్లకు దక్షిణ ఇవ్వటం, యజ్ఞం చేయిస్తే ఒక ఉదాహరణకు పురోహితుడు ఉంటాడు, ఆయనకి దక్షిణ కూడా ఉండదు. శ్రద్ధావిరహితం, అసలు శ్రద్ధే ఉండదు యజ్ఞం. అలాంటి యజ్ఞం తామసం పరిచక్షతే, అది తమో గుణంలో వాళ్ళు చేసేటటువంటి యజ్ఞం అని చెప్తారు. అంటే ఇక్కడ ఉదాహరణకి ఏం చెప్తున్నారు, యజ్ఞం అంటే ఏదైనా పని అని మనం చెప్పుకుంటే గనక ఇలాంటి చెడు పనులు చేయటం కూడా తామస గుణంలో చేసే యజ్ఞాలని చెప్పుకోవచ్చు. ఇలా వీళ్ళు వీధులు అన్నీ పెట్టి దానిని అన్నిటికీ కూడా మంట వేయటము, పాడు చేయటము, ఇదంతా కూడా మనము తమో గుణంలో ఉండే వాళ్ళు చేసే పనులను కూడా మనం ఈ రకంగా చెప్పవచ్చు. సో ఏ పనులైనా అవి కరెక్ట్గా చేస్తే అది యజ్ఞంతో సమానము. ఏది మనం నా బాధ్యతగా చేస్తున్నాను భగవంతుడి కోసం అని, అలాగే సంకీర్తన యజ్ఞం అది సత్వగుణం వాళ్ళది. ఇకపోతే గొప్ప కోసం చేసేది ప్రతిఫలాపేక్ష, పేరు తెచ్చుకోవాలి, నన్ను అందరూ పొగడాలి, అలాంటి గుణాలతో అహంకారంతో చేసేది రాజసిక మనస్తత్వంతో చేసే యజ్ఞం. ఇక తమో గుణంలో వాళ్ళు అసలు విధిహీనం, పద్ధతి అనేది లేకుండా, అక్కడ గౌరవం లేకుండా, ప్రసాదం లేకుండా. అంటే ప్రసాదం అంటే ఏమిటి, దానికి సరి అయిన రిటర్న్, మంచి పని చేస్తేనే సరి అయిన రిటర్న్. మంత్రహీనం, దానికి ఒక పద్ధతి లేకుండా, దక్షిణ లేకుండా చేయించిన వాళ్లకు శ్రద్ధే లేకుండా చేసే యజ్ఞం తామస యజ్ఞము. దేవద్విజ గురు ప్రాజ్ఞ పూజనం శౌచమార్జవం బ్రహ్మచర్యం అహింసాచ శారీరం తప ఉచ్యతే. సో ఇప్పటి వరకు ఏం చూసాము, మొట్టమొదటిగా శ్రద్ధ అనేది ఎలా ఉంటుందనేది చూసాము, రెండవది ఆహారం ఎలా ఉంటుందనేది చూసాం, మూడవది యజ్ఞం ఎలా ఉంటుంది, 3 గుణాల్లో చూసాం. ఇప్పుడు ఏం చూస్తున్నామంటే తపస్సు అనేది ఏమిటి, ఈ 3 గుణాలు వాళ్ళు ఎలా, తపస్సు అనేది ఈ 3 గుణాల వాళ్ళు ఎలా ఆచరిస్తారు.
తపస్సు అంటే మనం శారీరక తపస్సు అని ఇక్కడ చెప్తున్నారు. అంటే మనం కూర్చుని మెడిటేషన్ చేసే తపస్సే కాదు, అసలు శారీరక తపస్సు అంటే ఏంటో ఇక్కడ చూద్దాం. దేవద్విజ గురు ప్రాజ్ఞ అంటే దేవతలు, ద్విజ బ్రాహ్మణులు, గురువులు, ప్రాజ్ఞులు అంటే గొప్పవారందరినీ కూడా పూజనం శౌచమార్జవం, పూజ చేస్తూ వాళ్ళు మంచి పవిత్రంగా, శౌచం అంటే ఇక్కడ శుభ్రత అంటే ఏమిటి, పవిత్రత, పవిత్రంగా ఉండటం. ఆ తర్వాత బ్రహ్మచర్యం, అహింస ఎవరిని కూడా హింసించకూడదు. ఇవన్నీ కూడా శారీరం తప ఉచ్యతే, ఇది శరీరంతో చేసేటటువంటి తపస్సు అని చెప్తున్నారు. సో భగవంతుణ్ణి దేవ అంటే దేవదేవుణ్ణి, ద్విజ బ్రాహ్మణులను, గురువులను, ప్రాజ్ఞులను అంటే పెద్దవాళ్ళని, తల్లిదండ్రులు లాంటి ప్రాజ్ఞులను పూజ చేస్తూ పవిత్రంగా ఉండటము, బ్రహ్మచర్యము, అహింస ఇవన్నీ కూడా శరీరంతో చేసేటటువంటి తపస్సు. ఉదాహరణకి ఇక్కడ ఈ పిల్లలు వీళ్ళు గురువు గారిని పూజించటం చూపిస్తున్నారు. సత్కారమాన పూజార్థం తపోదంభేన చైవ యత్ క్రియతే తదిహ ప్రోక్తం రాజసం చలమధ్రువం. సో ఇతరుల నుండి గౌరవం, సన్మానం మరియు పూజను పొందటం కోసం గర్వంతో చేసే తపస్సును రజోగుణానికి సంబంధించినది అని అంటారు. ఇది అస్థిరము, అశాశ్వతము అని చెప్తున్నారు. సత్కారమాన పూజార్థం అంటే సత్కారం కోసం, గౌరవం కోసం, పూజ అర్థం, అలా వాటి కోసం చేసేటటువంటి పూజ తపోదంభేన చైవయత్, తర్వాత గర్వంతో చేయబడే తపస్సు క్రియతే తదిహ ప్రోక్తం, అలా చేసేటటువంటి దాన్ని ఏమంటారు, ప్రోక్తం అంటారు. ఏమని, రాజసం చలం అధ్రువం. సో అది రాజసమని, అది అధ్రువం అంటే, ధ్రువం అంటే శాశ్వత అంటే దృఢమైనదని, అధ్రువం అంటే దృఢమైనది కాదంటే అది అస్థిరమైనది, అశాశ్వతమైనది అని చెప్తున్నారు. సో ఇతరుల నుంచి గౌరవం, సన్మానం, పూజ పొందాలి అనేటటువంటి ఉద్దేశంతో మనం గర్వంతో గనక చేసే పని అది రజోగుణానికి సంబంధించిన తపస్సు. అది స్థిరమైనది కాదు, శాశ్వతమైనది కూడా కాదు అటువంటి తపస్సు అని చెప్తున్నారు. సో ఇక్కడ అంటే పని చేయవద్దని కాదు, కానీ ఒక్కొక్కసారి మనం ఇంకా వాళ్ళని మించిపోవాలి, వీళ్ళని మించిపోవాలి, ఆ పేరు తెచ్చుకోవాలి, అక్కడ పని బాగా జరగాలనే దానికంటే ఆ పేరు తెచ్చుకోవాలి అనేటటువంటి విపరీతమైన వ్యామోహంతో చేసేటటువంటి ఆ గర్వంతో నేనే అందరికంటే చేయగలనని అనే ఫీలింగ్, ఆ పనిలో తప్పు లేదు, ఆ భావాలతో పని చేయటాన్ని రాజసిక తత్వము, దానివల్ల మనకు అస్థిరత్వం, అశాశ్వతం అని చెప్తున్నారు ఆ పనులు. మూఢగ్రాహీణాత్మనో యత్పీడయా క్రియతే తపః పరస్యోత్సాదనార్థం వా తత్తామసముదాహృతం. తనను తాను హింసించుకుంటూ, మూఢగ్రాహీణాత్మను, మూఢుడు, యత్పీడయా క్రియతే తపః, ఇలా నాశనం చేసుకుంటూ, గాయపరుచుకుంటూ, పరస్యోత్సాదనార్థం తర్వాత ఇతరులను నాశనం చేయటం కోసం, పరస్యోత్సాదనార్థం అంటే వేరే వాళ్ళను నాశనం చేయటం కోసం తనను తాను చేసేటటువంటి తపస్సు తత్తామసం ఉదాహృతం, తమో గుణంలో చేసే తపస్సుకు ఎగ్జాంపుల్, ఉదాహరణ అని చెప్తున్నారు. సో తనను తాను హింసించుకుంటూ ఇతరులను నాశనం చేయటం లేదా గాయపరచడం, అలాంటి మూర్ఖత్వంతో చేసేటటువంటి తపస్సు తమో గుణానికి సంబంధించినది. ఉదాహరణకి ఏం చూపిస్తున్నారు ఇక్కడ, ఈ రాక్షసులందరూ చాలామంది మనం చూసాం. బకాసురుడు, రావణాసురుడు కూడా ఆఖరికి తపస్సు చేసి ఆయన వరాలు పొందాడు. తర్వాత భస్మాసురుడు, మనం ఆయన తపస్సు చేసి నేను ఎవరి తల మీద చేతి పెడితే వాళ్ళు భస్మమైపోవాలి అంటే ఆ వరం రాగానే
భగవంతుడు పరమేశ్వరుడి మీదకే వెళ్ళబోయాడు. అలా వాళ్ళు కొంతమంది వాళ్ళని వాళ్ళే హింసించుకుంటూ, అంటే వాళ్ళని కట్ చేసుకుని అదంతా కూడా అగ్నిలో వేస్తూ వచ్చిన బ్లడ్ ఇలా ఒక తీవ్రమైనటువంటి పనులు చేస్తూ తపస్సు చేస్తారు. కానీ వాళ్ళు చేసి చివరికి ఏదడుగుతారు? అవతల వాళ్ళని చంపాలను, నేనెవరి తల మీద చేయి వేస్తే వాళ్ళు పోవాలి, భస్మం అయిపోవాలని, ఇలాంటి అంటే అవతల వాళ్ళని నాశనం చేయాలనేటటువంటి కోరికతో తపస్సు చేయటము, వాళ్ళని వాళ్ళు హింసించుకుంటూ భగవంతుని కూడా బెదిరిస్తున్నట్లుగా, ఇది ఇంత తీవ్రంగా చేస్తే మనకు ప్రత్యక్షం అవుతాడన్నట్లుగాను అలా అలాంటి వాటికి ఉదాహరణగా ఇది చూపిస్తున్నారన్నమాట. అంటే ఉపయోగం లేనటువంటి తపస్సులు, అది తమో గుణానికి చెందినటువంటి తపస్సు. అంటే అవతల వాళ్ళను హింసించటం కోసం చేసేటటువంటి ఏ పని అయినా సరే తమో గుణానికి చెందినటువంటి తపస్సు కింద వస్తుంది, పని కింద. దాతవ్యమిది యద్దానం. ఇప్పుడు దానం గురించి చెప్తున్నాను. సో ఇప్పటి వరకు ఏం చూసాము? మొట్టమొదటి శ్రద్ధ ఎలా ఉంటుంది ఈ 3 గుణాల్లో, తర్వాత ఆహార విధానాలు ఎలా ఉంటాయి 3 గుణాల్లో, ఆ తర్వాత యజ్ఞం ఏ రకంగా చేస్తారు 3 గుణాలు, ఆ తర్వాత తపస్సు చూసాము ఇప్పుడే ఈ 3 గుణాలు, శారీరక తపస్సు ఎలా ఏంటి అనేది. ఇకపోతే ఇప్పుడు దానము ఎలా చేయాలి అన్నది మనం చూస్తాం అన్నమాట ఇక్కడ. సో ఇక్కడ ఒకసారి యూత్ గ్రూప్ ఎవరున్నారో కొంచెం హ్యాండ్ రైజ్ చేస్తారా? మిగిలిన వాళ్ళు హ్యాండ్స్ లోవర్ చేసుకోండి. యూత్ గ్రూప్ వాళ్ళు హ్యాండ్ రైజ్ చేయండి దయచేసి. ఒకవేళ మీకు ఆప్షన్ కనిపించకపోతే మీకు హ్యాండ్ రైజ్ ఆప్షన్ ఉంటుంది కదా, చాట్లో అయినా సరే మెసేజ్ పెట్టండి. ఓకే, సో 6 ఓకే. హరే కృష్ణ, ధన్యవాదాలు. తర్వాత ఈరోజు దానం గురించి చూస్తున్నాం కదా, ఇప్పుడు దానం గురించి హ్యాండ్ లోవర్ చేసుకోండి. ధన్యవాదాలు. సో ఇప్పుడు ఇవన్నీ చూసాం. ఇప్పుడు దానం అనేది ఎలా చేయాలి, ఎలా చేస్తారు? దాతవ్యమితి యద్దానం దీయతేన్ ఉపకారిణే దేశే కాలే చ పాత్రే చ తద్దానం సాత్వికం స్మృతం. సో సత్వగుణంలో వాళ్ళు దాతవ్యమితి యద్దానం దీయతేన్ ఉపకారిణే, వాళ్ళు సరి అయినటు దేశకాలే చ పాత్రే చ. సో వాళ్ళు చేసేటటువంటి దానం ఎలా ఉంటుంది అంటే ఉపకారణి ప్రతిఫల వాంఛ లేకుండా సరి అయిన సమయంలో, సరి అయిన ప్రదేశంలో, దేశే కాలేచ పాత్రేచ అంటే సరి అయిన సమయంలో, సరి అయిన ప్రదేశంలో, సరి అయిన మనిషికి వాళ్ళు దానం ఇచ్చేటటువంటి దానం సాత్వికము అని చెప్తారు అని చెప్తున్నారనమాట. సో ఈ దానం కూడా ఎవరికి పడితే వాళ్ళకి ఇస్తే అది కాదు. అంటే ఏ టైంలో, దానికి కూడా ఒక సమయము సందర్భము ఉన్నాయి. తర్వాత ఇచ్చే దానం కూడా కరెక్ట్గా ఉండాలి అని చెప్పి, అసలు అన్నిటికంటే ముఖ్యం ప్రతిఫల వాంఛ లేకుండా ఉండాలి. ఏదో ఇచ్చి మనకి పేరు రావాలి, అందరూ మనల్ని గొప్ప అనుకోవాలి, అలాంటివి కాదు మనకి దానం వల్ల రావాల్సింది. సో అంటే అనుపకారిణే, అంటే ప్రతిఫల వాంఛ లేకుండా. దాతవ్యమితి యద్దానం, అంటే ఒసగవలసినదే అని భావించి, ఇవ్వాలి అని చెప్పి భావించి, అంటే ఇది నా బాధ్యత అనుకుని భావించి, దీయతేన్ అనుపకారిణే అంటే ప్రతిఫల వాంఛ లేకుండా, దేశే కాలేచ పాత్రేచ అంటే తగిన ప్రదేశంలో, సరి అయిన సమయంలో, సరి అయినట్టు పాత్రేచ సరి అయిన వారికి ఇచ్చేటటువంటి దానము. సో దాతవ్యం అంటే నేను చేయవలసినదే, ఇది నా బాధ్యత అనుకుంటూ, దీయతేన్ ఉపకారిణే అంటే
అనుపకారిణి ప్రతిఫల వాంఛ లేకుండా అనేటటువంటి. సో ఇక్కడ 2 విషయాలన్నమాట. ఒకటి, నా బాధ్యత, దానం చేయటం కూడా నా డ్యూటీ అనుకుని చేయాలి. నేనేదో గొప్పకి ఇస్తున్నాను, అవతల వాళ్ళకి సహాయం చేస్తున్నాను అన్నట్లు కాదు, అది నా బాధ్యత. ఆ తర్వాత అనుపకారిణే, నాకు దానివల్ల పేరు రావాలి, అది రావాలి అనే ప్రతిఫల వాంఛ లేకుండా నా బాధ్యత అన్నట్లుగా చేయాలి దానం కూడా. అది ఎవరికి చేస్తాం, ఎక్కడ చేస్తాం, సరి అయిన ప్రదేశంలో, సరి అయిన టైంలో, సరి అయిన వాళ్లకు చేసేటటువంటి ఇలా చేసే దానం సత్వగుణం దానం అవుతుంది. యత్తు ప్రత్యుపకారార్థం ఫలం ఉద్దిశ్య వా పునః. సో ఈ సత్వగుణ దానానికి ఉదాహరణగా ఏం చూపిస్తున్నారు? ఉదాహరణకి ఇక్కడ శ్రీకృష్ణ జననం వచ్చిన తర్వాత నందమహారాజు ఆయన బ్రాహ్మణులకు, ప్రజలకు, అవసరమైన వాళ్ళందరికీ కూడా గోవులు అన్నీ కూడా ఇచ్చి దానం చేయటం జరిగింది. సందర్భం ఏమిటి? అక్కడ సరి అయిన సందర్భం, ఎవరికి ఇచ్చే వాళ్ళందరికీ కూడా అవసరమైన వాళ్ళకి ఇస్తున్నారు. ఆ తర్వాత సరి అయిన సమయము, సరి అయిన ప్రదేశము, సరి అయిన వ్యక్తికి ఆయన కర్తవ్యం, అలా పుట్టినప్పుడు నేను ఇవ్వాలి నా యొక్క డ్యూటీ అనుకుని ఇస్తున్నారు. ఆయన ప్రతిఫలాన్ని ఏమీ కూడా ఆశించకుండా అన్నది ఇక్కడ ఉదాహరణకు చూపిస్తున్నారు. అలాగే మనం ఈ రోజుల్లో కూడా ఏ పని చేసినా అది కరెక్ట్గా ఇవ్వవలసిన చోట ఇవ్వవలసిన వాళ్లకు అహంకారం లేకుండా అది నా బాధ్యత అనుకుని ఇవ్వాలి. యత్తు ప్రత్యుపకారార్థం ఫలం ఉద్దిశ్య వా పునః దీయతే చ పరిక్లిష్టం తద్దానం రాజసం స్మృతం. ఇకపోతే రాజస గుణంలో ఉన్న వాళ్ళు ఎలా చేస్తారు అంటే, యత్తు ప్రత్యుపకారార్థం అంటే ఏదైనా రిటర్న్ కోసం చేస్తారు. ఈ పని చేస్తే మనకి ఉపకారం వస్తుంది అంటే, ఇది మనం అవతల వాళ్ళకి లంచం అనుకోండి, ఇంకది మనం ఇచ్చాము, అవతల వాళ్ళ నుంచి ఏదైనా తీసుకుందాము, లేదంటే పేరు కోసం చేస్తున్నాము. ఫలం ఉద్దిశ్య వా పునః, ఫలం వస్తుందనే ఉద్దేశంతో ఈ పని చేస్తున్నాం అన్నమాట మనం. అప్పుడు ఈ ఫలితం కోసం చేస్తూ మనం ప్రత్యుపకారార్థం చేస్తే ఇంకా ప్రతిఫల వాంఛతో, సకామ ఫల వాంఛతో కానీ, ఈవెన్ అది మంచి పని అయినా సరే ప్రతిఫల వాంఛతో చేస్తే అది రజోగుణంతో చేసినదని అర్థము. అదే కాకుండా ఇంకా ఏమిటి ఇక్కడ ఏమంటున్నారు? పరిక్లిష్టం అంటే ఇష్టం లేకుండా చేస్తున్నారనమాట. పరిక్లిష్టం అంటే ఏమిటి? ఇష్టం లేకుండా చేసేటటువంటి, ఒక్కోసారి ఫోర్స్, అవతల వాళ్ళు తప్పదు, వీళ్ళు అడుగుతున్నారు, వద్దంటే బాగుంటుంది అంటూ ఇష్టం లేకుండా చేసేటటువంటి దానం రాజసం స్మృతం. అటువంటి దానాన్ని రాజసిక రజోగుణ దానం అని చెప్పబడుతుంది. కాబట్టి ఉపకారాన్ని మనం కరెక్ట్గా మళ్ళీ అది కూడా ఆపోజిట్ అనమాట తమో గుణానికి. ఇక్కడ నా బాధ్యత, తర్వాత అనుపకారిని ప్రతిఫలాన్ని ఆశించకుండా చేసేటటువంటి, సరి అయిన మనిషికి సరి అయిన టైంలో ప్రతిఫలాన్ని ఆశించకుండా నా బాధ్యత అన్నట్లు చేసే దానం సాత్వికమైతే, ప్రత్యుపకారం కోసం ప్రత్యుపకారార్థం చేసేటటువంటి దానము ఫలం ఉద్దిశ్య వా పునః అంటే ఫలం ఏదైనా తిరిగి వస్తుంది, పునః తిరిగి వచ్చి ఫలము తిరిగి వస్తుంది, ఫలాపేక్షతో ఉపకారం కోసం, మన బెనిఫిట్ కోసం చేసేది. ఆ తర్వాత దీయచే పరిక్లిష్టం, ఇష్టం లేకుండా ఇచ్చేది. కొంతమంది ఇష్టం లేకపోయినా బలవంతంగా ఏదో తప్పదన్నట్లు ఇస్తారు, అలా ఇచ్చేది. ఇటువంటివన్నీ కూడా తద్దానం రాజసం స్మృతం, వీటన్నిటినీ రాజసం అని అంటారు అని చెప్తున్నారు. ప్రతిఫలాన్ని కోరుతూ స్వంత కోరికలు కోసం, ఉపకారం కోసం ఇష్టం లేకుండా చేసే దానం రజోగుణ సంబంధించిన దానం. అది ఇక్కడ అది అంటే ఆ మనుషుల యొక్క స్వభావాలు ఇక్కడ ఎగ్జాంపుల్లో చూపిస్తున్నారనమాట. మనం ఈ డబ్బులు ఇస్తే మనకు ఏమొస్తుంది అనేటటువంటి మెంటాలిటీ. ఆదేశకాలే యద్దానం అపాత్రేభ్యశ్చ దీయతే అసత్కృతం అవజ్ఞాతం తత్తామసం ఉదాహృతం. ఇకపోతే తమో గుణంలో ఉన్నవాళ్ళు ఆదేశకాలే అంటే అసలు అనువుగాని చోట్లో అపాత్రేభ్యశ్చ ఇవ్వకూడని వాళ్ళకి ఇచ్చేటటువంటి దీయతే ఇచ్చేటటువంటిది అసత్కృతం అవజ్ఞాతం అంటే అవమానకరంగా, అవతల వాళ్ళకి గౌరవంగా కూడా కాదు, అవమానకరంగా ఇచ్చేటటువంటి ఈ దానము తామసం ఉదాహృతం. అది
తమో గుణం అని చెప్పి తమో గుణానికి తమ్ ఎగ్జాంపుల్ ఉదాహరణ అంటే తమో గుణం అని చెప్తారు అని చెప్పి చెప్తున్నారు. సో అదేశకాలే అనువుగాని చోట అపాత్రే ఇవ్వకూడని అపాత్ర దానం పాపం అని కూడా మనం వింటూ ఉంటాం. అపాత్రేభ్యశ్చ దీయతే, తగిన అంటే ఇక్కడ ఉదాహరణకి ఏం చూపిస్తున్నారు, ఇలా చెడు గుణాలలో ఉండేవాళ్ళు ఆ డబ్బు ఇస్తే వీళ్ళకు వాళ్ళు పెట్టుకున్నారు, జాలేసి ఇస్తాము, వాళ్ళు దేనికి ఉపయోగిస్తారు, వాళ్ళు చెడు పనులకు ఉపయోగిస్తారు, సరి అయిన పనులకు కూడా ఉపయోగించరు. కాబట్టి తెలుసుకోకుండా అలా ఏ పనికి ఉపయోగపడుతోంది ఇది తీసుకుని వాళ్ళు చెడు పనులు చేస్తున్నారా ఏమిటి అనేటటువంటిది కూడా మనం గమనించకుండా ఏదో ఇచ్చేయటం, అలా పడేయటం, తర్వాత అవమానపూర్వకంగా ఇచ్చేది అసత్కృతం అవజ్ఞాతం. సో అంటే అవతల వాళ్ళ పట్ల మర్యాద లేకుండా కొంతమంది అవతల వాళ్ళని తక్కువగా చూస్తూ ఇవ్వటం, అది కూడా తమోగుణ దానం. సో ఈ రెండు, ఏది ఎవరికి ఇస్తున్నాము అది మంచి పనికి ఉపయోగపడదు చెడు పనికి అనేది తెలుసుకోకుండా ఇవ్వటం ఒకటి, రెండోది ఇచ్చేటప్పుడు మన భావం ఎలా ఉంటుంది, అవతల వాళ్ళని తక్కువగా చూడటం, కించపరచటం, వీళ్ళు ఏవి లేదన్నట్లు అలా ఆ భావంతో ఇచ్చేది, ఇవి తమో గుణంలో చేసేటటువంటి దానంలో వాటికున్న లక్షణాలు అవి అని చెప్పి చెప్తున్నారు. అంటే అపవిత్ర ప్రదేశంలో తగని సమయంలో అపాత్రులకు ఒసగబడేటటువంటిది, లేదా తగిన శ్రద్ధ గౌరవం లేకుండా ఒసగబడేటటువంటి దానము, ఇవి తమో గుణమైన ప్రధానమైనది. ఇచ్చేటప్పుడు వాళ్లకు శ్రద్ధ అనేది లేకుండా. రజోగుణంలో వాళ్ళు ఇలా అందరికీ తెలియాలి మనం ఇచ్చేటటువంటిది, కాయగూరలు అవి ఇస్తున్నారు కానీ ఫోటోలు తీసుకుంటున్నారు అందరికీ చెప్పి గొప్పగానే, అది రజోగుణం. వీళ్ళు ఏంటంటే ఎవరికి ఇస్తున్నాము అది చెడు పనులకు ఉపయోగిస్తున్నారా ఏమిటో తమో గుణంలో వాళ్ళు ఏది చూసుకోకుండా ఇవ్వటం, ఆ తర్వాత ఇచ్చేటప్పుడు గౌరవం లేకుండా శ్రద్ధ లేకుండా అవతల వాళ్ళని ఏమన్నా కించపరిచే విధంగా ఇవ్వటం, అవి తమో గుణం. ఇకపోతే సత్వగుణం ప్రతిఫల వాంఛ లేకుండా సరి అయిన సమయంలో నా బాధ్యత అనుకుని సరి అయిన వాళ్లకు సరి అయిన సమయంలో ఇచ్చేది సత్వగుణం, అది దానం. ఏ రకంగా ఇవ్వాలి అనేది మనం చూసాం. సో మనం మొదట్లో జీవన విధానం అన్నీ కూడా ఈ విషయాలు తెలుసుకోవాలి, సరిగ్గా చేయాలి అంటే అని చూసాం. శ్రద్ధ, ఆహారం, యజ్ఞం, తర్వాత మనస్సుని దానము, ఇవన్నీ కూడా మనం చూసాము. ఇప్పుడు ఓం తత్సదితి నిర్దేశో బ్రహ్మణస్త్రివిధ స్మృతః బ్రాహ్మణాస్తేన వేదాశ్చ యజ్ఞాశ్చ విహితా పురా. సో ఓం తత్సదితి నిర్దేశో బ్రహ్మణస్త్రివిధ స్మృతః అంటే సృష్టి ప్రారంభం నుంచి మనకు ఓం తత్సత్ అనేటటువంటి ఈ 3 పదాలు కూడా పరబ్రహ్మాన్ని సూచించటానికి వాడబడుతున్నాయి. అయితే బ్రాహ్మణాస్తేన వేదాశ్చ యజ్ఞాశ్చ విహితాపుర. సో ఈ వేదపట్నం యజ్ఞాలు చేసేటప్పుడు బ్రాహ్మణులు ఈ 3 పదాలను కూడా ఉపయోగించారు భగవంతుడి యొక్క సంతృప్తి కోసం అని చెప్పి చెప్తున్నారు. ఈ బ్రాహ్మణులంతా కూడా వేదాలు చదివేటప్పుడు యజ్ఞాలు చేసేటప్పుడు కూడా ఈ 3 పదాలని ఉపయోగించారు అని చెప్తున్నారు. ఏమిటి అవి అంటే ఓం తత్ సత్ అంటే ఓం తత్ దట్ సత్ ట్రూత్, ఆ సత్యము అని చెప్పి అర్థం. దట్ ట్రూత్ అంటే భగవంతుడు. ట్రూత్ ఏది, ఎప్పటికీ ఉండేది సత్ అని చెప్పుకున్నాము కదా. సత్ అంటే ఏమిటి, నాశనం లేనిది, ఎప్పటికీ ఒకే రకంగా అలాగే ఉండేది. ఏమిటి అంటే ఏదీ లేదు, అన్నీ కూడా నాశనం అవుతాయి, ఏది పర్మనెంట్ కాదు, ఒక్క భగవంతుడు తప్ప, ఆ భగవదంశ అయిన ఆత్మ తప్ప అని చెప్పుకున్నాం. అందుకే సత్ అంటే అది అని. ఇప్పుడు ఉదాహరణకు ఒక పుస్తకం ఉంది, పుస్తకం నిజమే, అది ఇప్పుడు పుస్తకమే, కానీ కొన్ని వందల సంవత్సరాలు అయితే అది పుస్తకంగా ఉండదుగా. అలాగే ఏది కూడా ఎప్పటికీ ఉండదు, పర్మనెంట్గా ఎప్పటికీ ఎన్ని సంవత్సరాలైనా శాశ్వతంగా ఉండేదే నిజమైనది, అదే సత్, అదే ట్రూత్. అది ఎవరు అంటే భగవంతుడు. అందుకే ట్రూత్ ఈజ్ గాడ్ అనే మాట వింటూ ఉంటాం. ట్రూత్ ఈజ్ గాడ్ అంటే నిజం చెప్పడం, సత్యం చెప్పడమే భగవంతుడని. కరెక్టే, సత్యం నిజం చెప్పాలి, నిజాయితీ ఉండాలి, అదంతా కూడా కరెక్ట్.
కానీ డీపర్ మీనింగ్ ఇదనమాట, ఎప్పటికీ ఉండేది, పర్మనెంట్, శాశ్వతం. అజో నిత్య శాశ్వతోయం పురాణో ఆత్మనేమని, అజో బర్త్ లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది, ఎప్పటి నుంచి ఉండే ఎవరికి తెలియదు. అది ఎందుకు అంటే భగవదంశ, అది సత్. కాబట్టి ఓం తత్ సత్, ఆ సత్యము అంటే ఆ భగవంతుడు అని దాని యొక్క అర్థం. అందుకే ఆ 3 పదాలు పరబ్రహ్మాన్ని సూచిస్తానికి వాడబడ్డాయి అని చెప్తున్నారు. అందుకే బ్రాహ్మణులు వేదాలు చదివేటప్పుడు, యజ్ఞాలు చేసేటప్పుడు ఆ ఓం తత్సత్ అనే పదాలను వాడతారు అని ఈ శ్లోకంలో భగవంతుడే స్వయంగా చెప్తున్నారు. ఇక్కడ మనం యజ్ఞం చేసే ఈ బ్రాహ్మణుని చూస్తున్నాం. వాళ్ళు ఓం తత్సత్ అంటూ భగవంతుణ్ణి వాళ్ళు స్మరిస్తున్నారు. ఇక్కడ దేవతలందరినీ పైన చూస్తున్నాము. అశ్రద్ధయా హుతం దత్తం తపస్తప్తం కృతం చయత్ అసదిత్యుచ్యతే పార్థ నచ తత్ప్రేత్యనో ఇహ. అశ్రద్ధయా హుతం దత్తం. సో శ్రద్ధ లేకుండా చేస్తూ తపస్తప్తం కృతం చేయత్. సో వాళ్ళు అశ్రద్ధ, భగవంతుడి మీద విశ్వాసం అనేది లేకుండా చేసేటటువంటి యజ్ఞం కానీ, దానం కానీ, తపస్సు కానీ ఏదైనా కూడా అశాశ్వతమే. అసదిత్యుచ్యతే పార్థ, ఇది అసత్ అని పిలుస్తారు పార్థ అర్జున. నచ తత్ప్రేత్యనో ఇహ, అది ఈహంలో ఈ జన్మలో కానీ లేదంటే తత్ప్రేత్య తర్వాత జన్మలో కానీ మనకేమీ ఉపయోగం అనేది లేదు దానివల్ల, ఇది అసత్యము అని అంటారు. ఏది? భగవంతుడి మీద అశ్రద్ధ, భగవంతుడి మీద విశ్వాసం లేకుండా, శ్రద్ధ లేకుండా చేసేటటువంటి యజ్ఞమైన, దానమైన, తపస్సైన ఏదైనా కూడా అశాశ్వతమే, అసత్. దీన్ని అసత్ అని కూడా అంటారు. అంటే అది ఇట్స్ వేస్ట్ అనమాట. ఇక అసలు అది నచ తత్ప్రేత్యనో ఇహ, ఈ జన్మలో కానీ నెక్స్ట్ జన్మలో కానీ ఆ యజ్ఞం కానీ, దానం కానీ, తపస్సు కానీ దానివల్ల ఏ జన్మలోనూ కూడా నీకు ఉపయోగం లేదు. దాన్ని అసత్యం అంటారు. అసలు ఇది సత్యం కూడా కాదు నువ్వు ఆ రకంగా చేస్తే అని చెప్పి. కాబట్టి భగవంతుడి మీద విశ్వాసంతో, శ్రద్ధతో చేస్తేనే ఏదైనా కూడా అర్థవంతం అవుతుంది. అలా విశ్వాసము, శ్రద్ధ లేకపోతే నువ్వు యజ్ఞం చేసినా కూడా అది వేస్టే, అది అసత్యమే, అది అశాశ్వతమే. అది నీకు ఈ జన్మలో ఉపయోగపడదు సరి కదా, పై జన్మలో కూడా నీకేమీ ఉపయోగం లేదు. అది దానం అవనివ్వండి, యజ్ఞం అవనివ్వండి, అక్కడికి తపస్సు అవనివ్వండి, ఏదైనా అశ్రద్ధ విశ్వాసాలు ఉండాలి. అప్పుడే అది మీకు ఉపయోగము, అప్పుడే అది శాశ్వతము, అప్పుడే అది సత్యము. అది ఇక్కడ భగవత్ పాదాలు చూపిస్తున్నారు. సో ఆ శ్రద్ధతో, భగవంతుడి మీద విశ్వాసంతోనే మనం ఏ పని చేసినా కూడా చేయాలి. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ గీత పాఠం ఏమిటనేది చూద్దాము. సో ఇక్కడ మనం దానము, తపస్సు అన్నీ కూడా ఏ రకంగా చేయాలి అనేది మనం చూసాము. తర్వాత కలియుగ యజ్ఞం ఏమిటంటే జపయజ్ఞం అన్నది కూడా చూసాము. ఇక్కడ దానం గురించి ఇవన్నీ కూడా చూసాము. సో ఈ సత్వరజస్తమో గుణాలలో మనం ఏ రకంగా ఇవన్నీ చేస్తాం, సత్వగుణం వాళ్ళు ఎలా చేస్తారు, రజోగుణం వాళ్ళు ఎలా చేస్తారు, తమో గుణంలో వాళ్ళు ఎలా చేస్తారు, ఏమిటి శ్రద్ధ ఎలా ఉంటుంది, ఆహారం ఎలా ఉంటుంది, యజ్ఞం ఎలా ఉంటుంది, తపస్సు ఎలా ఉంటుంది, దానం ఎలా ఉంటుంది, ఇవన్నీ కూడా 3 గుణాల్లో మనము ఇప్పటి వరకు చూసాము. ఈ చాప్టర్ యొక్క సారాంశం కూడా చూద్దాము. ఇంకొక ముఖ్యమైన విషయం ఏమిటి అంటే వన్ సెకండ్, ముఖ్య విషయం ఒకటి ఉన్నది, అది కూడా చెప్తాను. ఈ
భక్తి అంటే మనము దానము ఏ రకంగా చేయాలి ఇవన్నీ కూడా చూసాం కాబట్టి మ్, ఓకే. హరే కృష్ణ. హరే కృష్ణ. శ్రీదేవి మాతాజీ, స్క్రీన్ కనిపిస్తుందా మాతాజీ? కనిపిస్తుంది మాతాజీ. ఓకే. సో దానం అనేది ఏ రకంగా చేయాలి అనేది మనము ఈ 3 గుణాల్లో చూసాం కాబట్టి ఒక్కసారి ఈ డొనేషన్ ఫామ్ చూపిస్తాము. హరే కృష్ణ మాతాజీ, ఇది పీడిఎఫ్ పోస్ట్ చేస్తారు ఈరోజు మళ్ళీ గ్రూప్స్లో. చేస్తాను మాతాజీ, చేస్తాను మాతాజీ. ఓకే. హరే ధన్యవాదాలు మాతాజీ. హరే కృష్ణ. ధన్యవాదాలు. సో మన ఈ ఈ టెంపుల్ మనకందరికీ కూడా ఉచితంగా మనం నేర్చుకుంటున్నాం. ఈ ఈ టెంపుల్ని అభివృద్ధి చేయాలని ఒక స్థలాన్ని కూడా సేకరించడం జరిగింది. మన టెంపుల్ మేనేజర్ అయినటువంటి నామనిష్ఠ దాస్ ప్రభుజీ ఆయన మనకు ఈ కోర్సెస్ అన్నీ కూడా అరేంజ్ చేశారు, ఈ ఉచిత సౌకర్యం. సో ఇక్కడ ఈ మ్యాంగ్లూర్ ఇస్కాన్లో ఈ అందమైనటువంటి ఈ ప్రదేశంలో ఈ కొండ మీద వాళ్ళు టెంపుల్ నిర్మాణాన్ని ప్రారంభించడానికి ఇప్పుడు సన్నాహాలు జరుగుతున్నాయి. సో నామనిష్ఠ దాస్ ప్రభుజీ, వాసాంగన్ దాస్ ప్రభుజీ మన తెలుగు డిపార్ట్మెంట్కి కూడా అధిపతులు. వాళ్ళు ఈ ఈ బృహత్ కార్యాన్ని చేపట్టారు, రాధామాధవ ఆలయాన్ని అక్కడ నిర్మించాలని. సో ఆలయం యొక్క నమూనా ఇదనమాట. ఈ రకంగా ఆలయాన్ని పెద్దది ఆ కొండ మీద కట్టాలనేటటువంటి ప్రయత్నంలో ఉన్నారు. సో ఇవ్వగలిగిన వాళ్ళు, ఇచ్చే ఉద్దేశం ఉన్న వాళ్ళు ఇవ్వాలనుకుంటే అవకాశం ఉన్నది. ఇక్కడ మీరు ఈ డొనేషన్ పీడిఎఫ్ ఓపెన్ చేస్తే మీరు ఇది క్లిక్ చేశారంటే ఆ పేజీలోకి వెళ్ళిపోతారు. అక్కడ మీకు అన్ని మన పేరు ఇవన్నీ కూడా మీరు ఫిలప్ చేసేసి ఎంత ఇవ్వాలనుకుంటే అంత మీరు ఆన్లైన్లోనే ఇచ్చేయచ్చు. ఈ రకరకాల ఆప్షన్స్ ఉన్నాయి పేమెంట్కి. వీసా కార్డు కానీ, ఆ రూపేలో కానీ, లేదంటే ఇలా మీరు ఏది కావాలంటే ఆ రకంగా మీరు రేజర్ పే అని ఉంది దాంట్లో, దాని ద్వారా మీరు ఆన్లైన్లోనే పే చేసే అవకాశం ఉన్నదన్నమాట. సో దయచేసి మీరు ఎవరైనా సరే ఎంత ఇక్కడ చెప్పినటువంటి అమౌంట్సే కాదు, మీరు ఎంత ఇవ్వాలనుకుంటే అంత మీరు ఇవ్వచ్చు. సో రకరకాలుగా ఇచ్చారు. అంటే ఒక బ్రిక్, ఒక ఇటుకరాయికి ఇంత ఇవ్వచ్చు, 2 ఇటుకరాళ్ళకి ఇంత ఇవ్వచ్చు, అలా లేదు అంటే 1 చదరపడుగుకి ఇంత ఇవ్వచ్చు, 2 చదరపడుగులకి ఇంత ఇవ్వచ్చు, అలా అనుకుంటే ఇక్కడ క్లిక్ చేయొచ్చు. దానికి వెళ్ళిపోతారు, అది క్లిక్ చేస్తే అక్కడ ఆ రకంగా అనమాట. సో అది కాదు అనుకుంటే ఇంకా మనకు ఆ చదరపడుగు కాకుండా తర్వాత లైఫ్ పేట్రన్షిప్ అంటే లైఫ్ మెంబర్షిప్ అనమాట. సో ఇవన్నీ వివిధ ప్రపంచం మొత్తం మీద ఉన్న రకరకాల ఎన్నో దేశాలలో నగరాల్లో ఉన్నటువంటి ఇస్కాన్ మందిరాలు ఇవన్నీ ఇక్కడ మనం చూస్తున్నాం. చూడండి, బెంగళూరులో ఉంది, మాయాపూర్లో ఉంది, మ్యాంగ్లూరులో ఉంది, అహ్మదాబాద్లో ఉంది, జైపూర్లో ఉంది, తర్వాత పూణే, మదురై, ఉజ్జయిన్, భువనేశ్వర్, అన్ని చోట్ల మౌంట్స్విల్, వెస్ట్ వర్జీనియా, ఇది అమెరికాలో, తర్వాత ఇలా అన్ని చోట్ల ఉన్నాయి ఈ మందిరాలు. నిగ్డి మహారాష్ట్ర, ఖర్గరు అంటే బొంబాయిలో ఉంది, తర్వాత ఇలా అన్ని ఊర్లలో ఉన్నాయి ఈ ఆలయాలు. సో ఈ లైఫ్ మెంబర్షిప్ కనుక తీసుకుంటే మీరు ఏ ఊరు వెళ్ళినా ఇస్కాన్ మందిరంలో ఫ్రీగా 3 రోజులు మనం ఉండటానికి అవకాశం ఉంటుందన్నమాట. సో ఇక్కడ రాశారు, లైఫ్ మెంబర్షిప్ కార్డు ఇస్తారు. ఇస్కాన్ మందిరాలు ఎక్కడికి వెళ్ళినా సరే, ఈ ఊళ్ళన్నిటికీ మీరు వెళ్ళినప్పుడు అక్కడ టొరాంటో, కెనడాలో, డెట్రాయిట్, మిషిగన్లో, అంటే అమెరికాలో, కెనడాలో, ఇండియాలో అన్ని చోట్ల అన్ని దేశాల్లో ఉన్నాయి. సో మనం ఎక్కడికి వెళ్ళినా ఇస్కాన్ మందిరంలో 3 రోజులు ఫ్రీగా ఉచితంగా ఉండవచ్చు. తర్వాత ఇస్కాన్ విషయాలన్నీ చెప్తూ ఉంటారు. తర్వాత ప్రభుపాద గురించి శ్రీమద్ భాగవతం బుక్ సెట్ మొత్తం కూడా ఇస్తారు. తర్వాత రకరకాల ప్లేసెస్కి మనం యాత్రలు వెళ్ళొచ్చు వాళ్ళతో పాటు. తర్వాత ఇంకపోతే ఈ ఆధ్యాత్మిక జ్ఞానాన్ని సంబంధించినటువంటి ఈ సెమినార్కు, సభలు, సమావేశాలకు కూడా వెళ్ళొచ్చు. తర్వాత మన పేరు మీద ప్రతి పండగకు పూజలు ఆలయంలో జరిపించడం కూడా జరుగుతుంది. ఇవన్నీ కూడా లైఫ్ మెంబర్షిప్ ఉన్న వాళ్ళకు వచ్చేటటువంటి
బెనిఫిట్స్ అన్నమాట. సో ఎక్కడికి వెళ్ళినా ఉండొచ్చు. మన పేరు మీద మన పుట్టినరోజు నాడు ప్రతి సంవత్సరం ఆలయంలో పూజ జరుగుతుంది. తర్వాత భాగవతం పుస్తకాలన్నీ ఇస్తారు. ఇవన్నీ కూడా లైఫ్ మెంబర్షిప్ ఉన్న వాళ్ళకు లభిస్తాయి. సో లైఫ్ మెంబర్షిప్ ఏమిటి అంటే మీకు ఒక కార్డు, ఫోటో అది కూడా వస్తుంది. భాగవతం సెట్ వస్తుంది. మన పేరు మీద పూజలు జరుగుతాయి. అవన్నీ చెప్పుకున్నాం. అది 35,555. ఒకేసారి కట్టక్కర్లేదు. అది మెల్లమెల్లగా సంవత్సరం పాటు కొంచెం కొంచెం కట్టుకోవచ్చు. అది కట్టిన తర్వాత మనం ఏ ఊరు వెళ్ళినా అక్కడ ఇస్కాన్ మందిరంలో 3 రోజులు ఫ్రీగా ఉండవచ్చు. తర్వాత ఇంకపోతే ధర్మకర్త సేవ అదేమిటి అంటే ఇంత 108,000 ఇస్తే ధర్మకర్త మన పేరు అక్కడ టెంపుల్ గోడ మీద రాస్తారు. ఆ తర్వాత అన్ని ఫంక్షన్స్కి విఐపి పాస్లు అవి ఇస్తారు. తర్వాత ఇస్కాన్ మందిరం ఎక్కడికి వెళ్ళినా కూడా మీరు ఉండవచ్చు. మందిర నిర్మాణ సేవలు అన్నమాట ఇవన్నీ. సో ధర్మకర్తగా చేయొచ్చు. ఇక్కడ క్లిక్ చేస్తే మీరు ఆ పేజ్లోకి వెళ్తారు. అక్కడ ఫిలప్ చేశారంటే మీకు ఫిలప్ చేసి మీకు ఏ రకంగా పే చేయాలంటే ఈ వీసా కానీ రూపే కానీ మీరు సెలెక్ట్ చేసుకుని ఈ పే అనే దాన్ని మీరు క్లిక్ చేస్తే సరిపోతుంది. ఆ తర్వాత మళ్ళీ ధర్మాధికారి అని కూడా ఉంది. ఇంకా పెద్దది ముఖ్య ధర్మాధికారి అని కూడా ఉన్నది. ఇంకా మహాముఖ్య ధర్మాధికారి అని ఉన్నది. సో ఇవన్నీ రకరకాల సేవలు మనం ఇవ్వాలనుకుంటే ఈ మహాముఖ్యాధికారి నుంచి ఒకసారి సేవ వరకు మనము ఇవ్వవచ్చు. నిత్య సేవ రోజు టెంపుల్లో చేసేది కూడా నెలకి 500 అది ఇస్తే రోజు నిత్య సేవ ఒక నెల రోజుల పాటు ఉంటుంది. సో ఇదంతా కాదు అంటే అసలు మనం ఎంత ఇవ్వగలిగితే అంత, మీరు 5 అయినా 10 అయినా ఎంతైనా మన శక్తి మేరకు మనము ఇవ్వగలిగినంత ఇవ్వవచ్చు. ఇందులో బలవంతం మాత్రం ఏమీ లేదు. విషయం మీకు తెలియజేయటం కోసం చూపించడం జరుగుతుంది అంతే. మీ యొక్క ఉద్దేశాలను బట్టి మీ యొక్క శక్తిని బట్టి ఇవ్వగలిగితే ఇవ్వవలసిందని ఒక్కసారి గుర్తు చేయటం. ఇవి ఏ రకమైన సేవ చేయాలన్నా మీరు ఇది ఒక్కసారి 1 టైం సేవ అయితే ఇది క్లిక్ చేయండి. మంత్లీ సేవ కావాలంటే ఇది క్లిక్ చేయండి. ఒక నెలంతా నెలంతా చేయాలంటే ఒక ఇటుకరాయి అయితే ఇక్కడ, ఒక చదరపడిగ అయితే ఇక్కడ, ఇలా అన్ని ఇంటర్నేషనల్ లైఫ్ మెంబర్షిప్ కావాలంటే ఇక్కడ క్లిక్ చేయండి. లైఫ్ మెంబర్షిప్ ఇన్స్టాల్మెంట్స్లో చేయాలంటే ఇక్కడ క్లిక్ చేయండి. అన్నీ కూడా మనకి చాలా వివరంగా ఇక్కడ ఇచ్చారు. సో మీకు ఏ రకమైన సేవ సూట్ అవుతుందో మీరు చూసుకుని మీరు ఎంత ఇవ్వగలిగితే అంత మీరు ఇవ్వవచ్చు. అయితే ఎవరైనా ఇండియాలో లేని వాళ్ళు ఉంటే వాళ్ళు ఇవ్వాలనుకుంటే ఈ ఈమెయిల్ అడ్రస్కి ఒక విషయం మీరు ఒక లెటర్ పంపించండి. నేను ఇవ్వాలనుకుంటున్నాను, ఏ రకంగా ఇవ్వాలి అని. అంటే ఇండియాలో లేని వాళ్ళు. సో మళ్ళీ నిత్య భోగ సేవ అంటే రోజు భగవంతుడికి ప్రసాదం పెడతారు. మంచి రాజప్రసాదం అన్నమాట భోగ సేవ. తర్వాత నిత్య సర్వసేవ, నిత్య ధూప సేవ నెలంతా చేసేది. క్షీర నైవేద్యం ఒక నెలంతటికి. అలాగే నిత్య పుష్పాలంకరణ సేవ అంటే రోజు ఒక నెల రోజుల పాటు భగవంతుడికి పుష్పాలంకరణకు. అలా మనకు ఏ రకమైన సేవ చేయాలంటే అది సూట్ చేసుకోవచ్చు. రాజభోగ సేవ అంటే ఈ రకమైనటువంటి ప్రసాదాలు పెట్టడం, భగవంతుడికి స్పెషల్ ప్రసాదం రాజభోగం అని పెడతారు రోజు. ఆ రాజభోగ సేవ స్పాన్సర్ చేయొచ్చు. సర్వసేవ ఒక రోజంతా ప్రసాదానికి స్పాన్సర్ చేయొచ్చు. ధూప సేవ, క్షీర నైవేద్యం, తర్వాత పుష్పాలంకరణ, ఇవన్నీ మళ్ళీ ఇక్కడ చూపిస్తున్నారు. సో ఇది మీరు ఎవరైనా ఏదైనా డొనేట్ చేయాలంటే చేయొచ్చు. ఆ తర్వాత ఇందులో ఫోర్స్ ఏమీ లేదు, మీకు విషయం తెలియటానికి చెప్తున్నాము. మీకు ఏది ఇవ్వగలిగితే, ఎంత ఇవ్వాలనుకుంటే అంత ఇచ్చే అవకాశం ఉన్నది, ఇవ్వచ్చు. ఒక టెంపుల్కి ఈ రాధా గోవింద మూర్తులకు పెద్ద ఆలయాన్ని కట్టించేటటువంటి ఆ ప్రయత్నంలో మీరు చేయగలిగిన సహాయం చేయండి అన్న విషయం చెప్తున్నాం. తర్వాత మీకు నిన్న చూపించాను కదా ఏది ఫామ్ అడ్వాన్స్ కోర్స్కి. సో మీరు ఆ ఫామ్ కూడా ఫిలప్ చేసినట్లయితే మీరు అడ్వాన్స్ క్లాస్కి వెళ్ళగలుగుతారు.
సో నిన్న చూపించాను. ఎవరికైనా అడ్వాన్స్ క్లాసు దాని మీద మీకు డౌట్స్ ఉంటే దయచేసి హ్యాండ్ రేస్ చేయండి. ఈ పోల్ క్వశ్చన్స్ చదవగానే ఆన్సర్స్ చూద్దాం ఎవరికైనా డౌట్స్ ఉంటే. హరే కృష్ణ మాతాజీ, ఇది చదువుదామా? సారీ, ఇది 17th చాప్టర్ లాంచ్ చేస్తాను. హరే కృష్ణ మాతాజీ. హరే కృష్ణ. ఓకే, సో ఈ క్విజ్ క్వశ్చన్స్ చదివిన తర్వాత మీ క్వశ్చన్స్ ఆన్సర్ చేస్తాను. మాతాజీ ఎవరికైనా లైవ్ జరుగుతుంది ఇంకా. ఓకే.